মনাই টেলিভিশনের আজকের পরিবেশনায় দেখানো হবে এক কুলাঙ্গার ও স্টেশনে বড় হওয়া এক পাগলির সাথে ঘটে যাওয়া করুণ ঘটনা। আচ্ছা, বলতে পারেন, এই পাগলির মতো যারা রেল স্টেশনে অথবা বাস স্টেশনে অথবা রাস্তাঘাটে বসবাসরত, কখনো কি ভেবে দেখেছেন তারাও মায়ের জাতি? তারাও তো বাচ্চা প্রসবের যন্ত্রণা পোহাতে হয়। তবে কেন, তবে কেন এই সমাজের শত শত পাগলির মা হওয়া ঘটনা ঘটেই যাচ্ছে? প্রশ্ন করুন নিজেকে। দেখতে থাকুন আমাদের পরিবেশনা। এ বেটা, তোরে উঠিয়া কইলাম, ও পাগলি ওগুরে স্টেশন থাকি বাগাই। তুই দেখি অখনো স্টেশন থাকি বাগাইলে না তাইরে, অখনো দেখি স্টেশন রইলো। ঘটনা কিতা? কিয়ালো কিতা করতে তুই? দূর বেটা, ঘুরেতে ঘুরে না, পাগল তো পাগল, তুই অত টেনশন করস কেনে? মাথায় লইয়া কান্দেছি, মাফ করো মাবুদ আল্লাহ। জোরে আল্লাহর বান্দা অকল যাও। একদিনে 70 দিবা আমার দয়ার আল্লাহ। এ বেটা, তুই যে আটকাইলি, আর দেখিস আরো তিন বিপদ করবে। দূর বেটা, তুই খামোখা টেনশন করিস, পাগল। পানি দে, পানি দে। ইটা কিতা? পানি দে। পাওর দুধা কুলিওয়ালার মাই মারমু। তোর এখানে কে কই যাইছে? স্যার! পানি দে। এই। পানি দে। কোন আটকা? বুঝলাম না। কি পাগলি আছে কেনে? কারণ কিতা? হ্যাঁ? সামনে দেখলাম আরো দুই বেটা, দেখি যাই যে। ও বইন, তুমি যাওগি ইন থাকি, ভাইয়ে তুমারে পরে খানি দিবো নে। বইন আমার, লক্ষ্মী সোনা, যাওগি। আমারে খানি দে, খানি দে, দে কইছি, দে, দে। মুজাহিদ রে মুজাহিদ, জানে আর জারের না। দেখরে নি তাই কিতা করে? এই, অখন দে, তোর মারে খানি দে। তোর মা যে পাগলামি করে, এটুকু বেটা আমি কইছিলাম, তুই আমার কথা হুনলে না। আহা, মাতিস না রে বা, মাথা ঠান্ডা কর। মাথা কিতা ঠান্ডা করতাম, জানে তখন নানি, ও দিলাম চুরে ধরছি না, বললাম সাইডে ধরিয়া জানে মারি ফেলাই। বুঝছো? তোরে আমি কইছিলাম আগে থাকি, উজু গুলো খরাইছি আমার খান্তা। তুই কখনো রাখছস। এই, পাগলি, পাগলি, তোরে কতবার বুঝাই কইছি, ইন থাকি যাইতে কি, যাস না কেনে? এই, এগুলো মারস কেনে? আমার খানি দে। এটা, এটা। খানি দে। ইয়াল্লা, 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 ইয়াল্লা। কিতা অইছে গো মাই তুমার? তুমার কিতা অইছে? পেটো ভুক লাগছে, খানি দিতা। দিলাম, দিলাম, চাচা, খানি দিলাম, আল্লাহ, কত জাতর মানুষ আল্লাহ, এই দুনিয়াত দেখাইলা রে বাবা। দিলাম, দিলাম, চাচা, খানি দিলাম, হায় রে হায়। কত জাতর আল্লাহ মানুষ দেখাইলা এই দুনিয়াত। অখন খাও। খাও, আস্তে খাও গো মাই, আস্তে খাও, পানি লাগবো, চাচার লগে পানি নাই। চাচার লগে পানি নাই, চাচার লগে পেটো ভুক লাগছে। না খাইবো, না খাইবো। খাও গো মাই, খাও। এরে, ই দুনিয়ায় আর দুনিয়ায় রইছে না গো মাই। বিবেক ইনসাফ হকলতা গেছে গি। চাচার লগে নিরাপদ নাই বেটি, যা, যা, চাচার লগে আয়, ও চাচির কান্দাত থাকবে না তো। আয়, আয়। আল্লাহ, কত রকমের আল্লাহ মানুষ দেখে না, উঠো গো মাই, উঠো, উঠো। উঠো, উঠো, চাচার লগে আয়। ও চাচির কান্দাত থাকবে না, উঠো, উঠো। আরে কপাল, আরে কপাল, ও আল্লাহ, কত জাতর মানুষ তুমি এই দুনিয়াত দেখাইলা। কেউরে দিলায় ফকির, কেউরে দিলায় পাগল, আবার কেউরে দিছো জমিদার। ওখান লো, ওখান লো, ওখান লো, ওখান লো, চাচার লগে আইতা টাকা বালা নাই, জাগা বালা নাই, বুঝতে না। তুই পাগল কেন কইতে রে, বুঝবো নি? এই মন্ত্রী ভাই, হ্যাঁ? মন্ত্রী ভাই, ওই যে রিক্সা দোকানে দোকান রে ভাই, হ্যাঁ? জরুরি দরকার। ওই রিক্সা দোকান। ভাই, আমার ব্যাগ নিবো। ভাই, এক মিনিট ভাই। আমার জরুরি ফোন আসছে রে ভাই। এই, লইয়া, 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 লইয়া। আর ভাই, লইয়া, চিন্তা করি না। দোকান না ভাই, কে দোকান? যাও। হ্যাঁ? গেল কই? কই গেল? আমার অত মালপত্র লইয়া কই গেল? গেল কই? আশ্চর্য, গেল কই? আল্লাহ মালিক আল্লাহ, আশা ন করছইন স্যার। আমি যে বেজালো আছলাম, বেজাল মুক্ত। স্যার, লাগেজ তো। লাগেজ তুমি যেগুরে দিছলায়, ইগু তো লইয়া গেল গি। হ্যাঁ? আমি কারে দিছলাম? ইয়া, তুমি যেগুরে দিলায় পিছে। ও স্যার, আমি তো এগুরে চিনি না। নিছে গি তো। ইয়া মালিক, ইয়া মালিক, এখন কিতা করা যায়? আচ্ছা স্যার, আপনি থাকউক্কা। দেখি, কেমনে দিলে? স্যার, থাকউক্কা, আপনি আমার লগে অপেক্ষা করউক্কা। ইয়াল্লা, আমারে ই কুন চিটার অকলর পাল্লাত ফালাইলে? আমার হকলতা খুয়াইলাম। এ বেবাটর ঘরর বেবাট অকল, তুমরারে না করছি, আমার দোকানর সামনে আইয়া গা গা করতায় না, আর বেচাবিক্রি করতায় না, আমার নু ব্যবসা লস অর। চাচা রে বা, কিতা যে মাতো, কুনতা বুঝলাম না। হ্যাঁ, কই তুমার দোকান আর কই আমরার পানর ব্যবসা? কিতার লগে গিয়া কিতা মিলাইরায় তুমি? তুমার কত বড় দোকান, তুমার কেনে ব্যবসা লস অইতো? এ উমরিয়া কামে আইতো নায়। আমি অলি মিয়া কইয়া দিলাম সাফ সাফ কথা। আমার দোকানর সামনে যদি আর আইবায় তুমরা, এ টেঙ্গে টুঙ্গে ভাঙ্গি ফালাই। ইয়া আল্লাহ রে বা চাচা, অত নির্দয়া অইও না রে বা চাচা। আমরা ভাই বোন দুইজন মানুষ, অউ আটিয়া একটু পানর দোকান দিয়া একটু ব্যবসা করি, অনগুনতা যদি বন্ধ করিলাও, তে আমরা খাইমু কিলা, চলমু কিলা? এই, পাত্থর খাইলিলো, লুয়া খাইলিলো। আর কয়বার কইলাম তুমরারে ইবাদি আইও না, আর যদি আইবায়, আর বাদ বাকি কইলাম না। এই, খালি উ করে, বন্ধ কর। আচ্ছা রে বা, আমার মালটা রাখো রে বা, আমি আইয়া নিমু নে। বেজাল। বেজাল নাই, বেজাল নাই। এ, সাদিয়া, তুমরা কিতা খবর? আর রইস, ভালা আছত নি? চলের নি দিন ভাত ভালা? এই, তুমরা ইনো হারাই রইলে, যাও না। এই, গরমে একটা লাগি গেছে না। বাহ, কাকুয়া পাইছো তো। আচ্ছা, বাচ্চা। পয়সা, দিও, বন্ধ রাখো। চাচা, লাগেজ মাথা তো বাইর করে দিচ্ছি। না রে বাবা। ও ভাই, গিয়া দেখো, গিয়া ভাই, যাও, ভাই, যাও। তুমরা অত সময় ধরি উবাই রইলা। তুমরা কিতা হায়া লজ্জা নাই নি বে? যাও না কেনে? চাচা রে বা, গরিব অইয়া জন্ম লইছি, লাজ লজ্জা হকলতা রানি পানি দিয়া ধুই লাইছি। অবশ্য অসুবিধা নাই, তুমার দোকানর সামনে উবাইতাম না। এ ভাই, উবাই রইছস কিতার লাগি? আয়, আমরা যাইগি। এই। দেখো, কি জাতর পাওয়ার দেখাই যাইরে এখন। আমার দোকানর সামনে তো তুমরা চলেও না, এরপরেও দেখাই এখন। দেখো চাই, হালার হালা বুড়া ইগু গেল কই, আর আমার আরো ফুয়া ইগু গেল কই। আছেও খালি চক্কর দেওয়াত। চাইছলাম দুইটা চাইরটা টেকা খুজি মাগি লইবো। না, হে ইতা পারতো নায়। আমারও তো নাই লাই। আমি যেন দুইটা চাইরটা টেকা লইমু। আমারে তো কেউ দেয় না দুইটা ভিক্ষা। দুইটা টেকা কেউ দিতেও চায় না। মনে করে বুড়া বেটি। কে দিবো? কেউ দেয় না। কই গেল বুড়া দেখো চাই। আইবার কুনু নাম লয় না। আমার কোমর ছিড়িয়া নের গি রে। মানুষ তারা চিৎকার করে দিচ্ছে। 10 টাকা, 20 টাকা মতো রয় না। ফকিরও করলে কিতা খাইছে না খাইছে, তা চিন্তা করি না। যাই হোক, না। মাত্র 10 টাকা পাইছি, অগুন দি চিপস খাইমু। আর 5 টাকা ললিপপ খাইমু। আর ও কেরানি করে, ও কেরানি যে দিল কিতা 1 টাকা। ওটা বিক দেয়নি মাঝে। দেখো, তে আমারে কইলে আমি আরো 10 টাকা লিখলাম। এই আফজল! আফজল রে! ও বইতলর ঘরর বইতল। কই গেলে রে তুই? আমি তোরে পাই না কেনে অত সময় ধরি? আফজল! ও আফজল! দূর হ, গ্রান্ডি করে, গ্রান্ডি করে না, খালি চিল্লাই, "ও আফজল, ও আফজল।" মুরদ নাই তুই, খালি লাগুনা থেকে আনতো। ওই দেখ আমি কত লাখ টাকা লই আইছি। বলো, আমার বেটা তোরে পাই না। কত সময় ধরি ডাকতে ডাকতে পাই না আমি তোরে। বেঙ্গি করে বেঙ্গি ডাকতে না, লিল্লাই তো কানি। আমি যাইতে পারলে তোরে ডাকলাম নি, তোরে ডাকলাম নি, আমি যাইতে পারলে। ইয়াল্লা রে না, ওকে ওখান থেকে তোমার এমন পিটানি দেওয়াইবো না নি, ওকে গুষ্টি আনিয়া। আর তোর বাপ কই? তোর বাপ কই? তোর বাপ কই তুই দেখি যা। ও কানি করে, ও কানি কোনে নর? নানার পুরি কোনে নর? ও বইতলর ঘরর বইতল, আমি তোর ভালা লাগি জিকাইছি বে, বইতলর ঘরর বইতল। তোর বাপ কই? খাওয়া লাগতো না নি? আমার পেটর ভুকে জান যার গি বে বইতলর বাইচ্চা। খাইতে হইলে ও কিনি নানার পুরি থাকি ভাত দিবা খাইয়া। আর কোনটা খাওয়া লাগতো না। এই বইতলর ঘরর বইতল, দেখোস না কেনে আইজকে তোর বাপ কই রে, খাওয়া লাগতো না নি? দেখি তো তোর বাপ কই গেছে। দুনিয়ায় যে এটা পরীক্ষার হল, তার প্রমাণ। দুনিয়ায় আর দুনিয়ায় রইছে না, হাত দিয়ে গেছে। এক দাগ দিয়ে উল্টাইলা আর এক দাগ দিয়ে পাল্টাইলা। তুমি কুকরি করাই কিতার লাগি? আরে করে লগে আনছো কিতার লাগি? আহা, বুঝতে নাই গো, ও জানু বুঝতে নাই গো, ই দুনিয়ার মানুষ মানুষের কাতারও নাই রে। ও বাবা, এটা করতে আমার খাই পাইছি। আই রে, জানু বুঝা বুঝার চেষ্টা কর, তুইও মানুষ অইস না। ই দুনিয়া দুনিয়াই রইছে না, কিয়ামত আইছে নিকটবর্তী। পাগল ছাগল মানষে বুঝে না। এরে, তুমি কিতা বুঝো নি? ফকিরর ঘরে ফকির কুনায় নর, হকরার ঘরে হকরে কুনায় নর। তাইন নিছইন, পাগলি অগুরে লগে নিছইন। আমারে নিলে 4-5 টেকা পাইলায় নে, লিল্লা সদকা। ইয়াল্লা, বাবু, আর দি তাবা মারমু নাকে মুখে। পাগল রে ইতা করতে পারে না, খালি গুলাম বাচ্চা কিনা রে। আমি কিতা কইতাম নি? পারে না রে, পাগল। পাগল রে ইতা করতে পারে না বেটা। আল্লায় কারে কিলা বানাইবা, কইতে পারতে না রে। ও, সোনারে। ও, বুড়া, তুমি ইগুরে লগে আনছো কেনে? দেখো তাইন কিতা করের। খানি দিলা, খানি দিলা, দিলা। পেটে ভুক লাগছে। দে, খানি দে। খানি দিলা, দিলা খানি, ওরে পাত্তর দিবা এক আগি দা। খানি অত সুজা নি। বাবা, তুমারে অত করি কইলাম, অত করি কইলাম, ও পাগলি অগুরে আমার কাছে বিয়া দিলাও। তো পাগলে আর পাগলি মিল্লা লিল্লা চিল্লা তুললা মনে সংসার বালা চললো নে। পাগলিরে দেখলে বা লিল্লা চিল্লা বেশি দেয়। কিতা কইলে? কিতা কইলে বলকা খারাপ তো তোর ফুয়া, তুই আমারে কুন্তা কইলে না কিতা? ওই তো কইলাম বে, ওকির ঘরে ওকির, আমার ওকির লগে এঙ্গা দিতে, দিলে তো টেকা পয়সা পাই। তোমারে বালা ইয়া। আমার কিতা, তুই ঘুরে মারো কিতা লাগি? আমার চকুর কান্দা করি যা বলকা খারাপ তো তোর ফুয়া, বাবা মাই যা। দিলাম জান না জানো মুকামো বাতি দে বড় খাও। খাওয়া দিয়া আল্লাহ বড় যন্ত্রণার মাঝে বালাই। ও নো, তুমিও বলো, তুমিও ট্যাঙ্কি বলো। মারতে সময় মনে বই, পারে না, পারে না। চাচারে দিতে নি, কিতা উড়া হাত দি দিয়ে দেখায়। দেখিতে। পেটো ঘুম যাও। গুলামর ফুয়া, হকরার ঘরে হকরা। কত করি কইলাম, ও পাগলি অগুরে আমার কাছে বিয়া দিলা। দিলে তো টেকা পয়সা বেশ করি পাইলায় নে। না, তাইন খালি বিয়া করতা। বললে গো, আর আমি বিয়া করতাম না। তাইন তো বিয়া করছইন হকরানি এগু দেখিয়া। তে আমি ও পাগলি এগু বিয়া করলে কিতা অইলো নে? গুলামর ফুয়া কিনা গো? দেখি, টেকা কত অইছে, আমার হিসাব দেও। ইয়াল্লা, টেকার কথা, টেকা পাইবে নে পরে। দুনিয়া কিলা চলের অউ চিন্তা কর। দুনিয়ার কত রকমর মানুষ আছইন, বুঝছস নি? কেউ কেউরে চিনে না, বুঝছো? অনো যদি এগিয়ে ফালাইয়া মারিলে আর ওগিরে কুনু গিয়া গিয়া ধরতো না। অউ তালে চলের দুনিয়া, কিয়ামত আইছে। এরে কিয়ামত আইছে। দুনিয়াত নাই, আমার টেকার হিসাব দেও। দেখি কত অইছে। খালি হুজুর, তাবা মারি, ইয়া, ইয়া, ইয়া। দেখি, ওকে দেখো, আমার। না বে, না বে, না বে। তুমি চুরি করিয়া তোমার বইনরে দিলাইবায়, আমি জানি, ও ফকরানিরে দিলাইবায়। টেকা দেও। কারে দিলাইমু? দেখি, তোমার বইন ফকরানি হোক। কিতা মাতরে তুই? ও মাতরে কিতা? তোরে লইয়া আটতাম চলা বড়ি বড়ি, আর অখন তুইও কিতা মাতরে? বইনরে দিলে। তোমার পকেট কই দেখি? পকেট পাইতে কই? আস্তা পকেট আনবে, আরে তুই যা। খালি চিল্লাইস না। ওরে যাও গো, বাইরে নদী গুনা নমু। এত ওই যে আবার তোর। এই, এই নে, এবার সময় অই গেছে। ইনো তুমরা বই রইলা কেনে? ইনো হরো না? বাপ রে বাপ, বাপ রে বাপ, তুমার কথার বাটে লাগের যেমন নানি, তুমার প্লেটর ভাত নে হুনে কাড়িয়া খাইলিরাম আমরা ভাই বইন দুইজনে। রইস রে, তোর বইনর চেটাং চেটাং মাত হুনলে নি। যা প্ল্যাটফর্মো থাকিয়া ব্যবসা করতে আছলে, মনো অয় আর করতে পারলে না রে। কেনে? প্ল্যাটফর্ম কিতা তুমার কিনা না কিতা? তুমার কথার বাটে লাগের যেমন। যা গো বেটি, তুই বেটি মানুষ অইয়া দেখাই দিছস। আর নাইলে আত চালান করি দিলাম অনে। কিতা করবে আত চালান? এই, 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 কিতা অইছে কেনে? কিতা অইছে বা চাচা? ওই, ওই, কিতা অইছে অখান কও। কিতা অইছে না বেটা মনাই, অখান কও। আমার তো মনে কর, অউ দুইটারে স্টেশন তনে বার করি দিলাইতাম। কেনে বা চাচা? তারারে বার করি দিলাইতা কিতা লাগি? তারা তুমার কুন ক্ষতি করলো? তারা তো হকারি করি খায়। বুঝলা না নি ভাই? তাইন বারা ভাতো আত দিলাইছি, আমরার লাগি বুলে তাইন ব্যবসা করি খাইতা পাররা না। ও আচ্ছা, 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 অউ কথা নি। ও বা অলিচ্ছা, একটা কথা তুমারে কই। তারা হকারগিরি করিয়া খাইলার স্টেশন। তুমি ইকানো জ্বলো কেনে রে বাবা? তুমার দোকান আছে, তুমি দোকান লইয়া থাকো, আল্লাহ আল্লাহ করো, বুঝছো? আর বেশি মাতাত যাইও না, শাটার যেমনে তালা মারমু নি, আর খুলতো নায়, বুঝছো বাজা? এ বুড়ি, একবার আমার লগে দেখা করিস, বুঝছোস? দরকার আছে। তুমি মাতিও না, আমি মাতরাম। কেনে? তুমার লগে কেনে আমি দেখা করতাম? কুন দরকারে? এই, অউ তুই কিতা কস? মনাইর লগে তো তোর বইনে দেখা করতো, তোর বইনে দেখা না করতো, তুই করতি নি, গাব্বু বা? তে কিতা? তানর লগে এমন কিতা দরকার লাগলো যে তানর লগে কি আমার দেখা করতে অইবো? এ মুজাহিদ, যে, বাবা, ইশকে নাচারে অলি গলি চাচা, একটু সাইড লো বাজা। ওইরা, তুমি আমার লগে যদি দেখা না, তাইলে তো এই স্টেশন ব্যবসাও করতে হবে। এই স্টেশনের বাস ফ্রি। ও মনাই, আর মনাই গেলে তো দেখা করতে হবে। আমার লগে দেখা না করলে এই স্টেশন ব্যবসা করবায়। এই স্টেশনের বাস আমি মনাইবে না বুঝছো? এ মুজাহিদ, শুনি যা। বুঝছস না? এ মনা, ও বা চাচা, তুই ভালা অইতে কুন দিন? ইশকে নাচারে অলি গলি চাচা। ভালা আমি মনাই অইমু অউ দিনে যেদিন তুমি মরি যিবা। আর অতটা বুঝা যায়, তুমি যে বালা লইয়া আছো, বালা লইয়া থাকো বাজান। নাইলে তুমার অত সুন্দর দোকানো আমি শাটারো তালা মারি। আর মালগুনতে দে মিশি। ওই যে, যা, যা। রে, সমান সমান বাট করিস, ঠগাইস না কিন্তু আমারে। রে, আমি ঠগনি, ঠগনি। মতইমা বেটা, সৎ মানুষ, বুঝছো? কষ্ট করি পয়সা রুজি। এ, তুমি হিসাব দিন বিচার দিছো। এইটা 20 টেকা রে, 20 টেকা তুললে নি এখনো? 20,000 হত না। এরে, ও ভাই, এরে, এরে, 10টা টেকা দিও না কেনে বা? এরে, মিঠাই কিনা খাইমু। থাবা মারি একবারে মাথা ঘুরাই দিমু। এই লেচু খাইয়া কাটা, কি কষ্ট করি টেকা পয়সা রুজি করছি। এ ভাই, 10 টেকা দিলাম। যা, হর। ফকিরের বাচ্চা। ফকিরের বাচ্চা কইও না। আমার বাবা করে জমিদার আছলা। অত বড়ুয়ান বংশর ফুয়া আমি। লাত মারি কোমর ভাঙ্গি ফালাই দিমু। ওকে জমিদার, করো জমিদার। যা ইন থাকি, যা। কুদাইও না, কুদাইও না। দিলা রে বা, 10টা টেকা দিলা রে। মিঠাই খাইতাম বা, যে মজার মিঠাই ইটা। এ শেষরা, শেষরা। নাকে মুখে মনে কর রে, শেষরা এমন চড় মারতা। দিলা রে বা। কি কই? টেকা দে। তোর কাকি করে পাগলি, আমারে তারে টেকা দিন, না, ইয়ো বইয়া দে, কই দিয়ে? দে। সাথী? ওই দে, ওই কর দিলে না। 10 টেকা, 10 টেকা। আরে পাগলির ঘরে পাগলি, কততা করি বুঝাইলাম, বুলে আমি মতইরে তুই বিয়া করিলা। কে কার কথা হুনে হুনলে না। এখন কার পাপ যেন পেটো লইয়া ঘুরে, একমাত্র আল্লায় জানে, আমি জানি না কুনটা। দূর বেটা, পেটো যেগু আছে, ইগুর বাপ একজন নায়, ইগুর বাপ সম্ভবত 10-15 জন আছে। ওই ও, আমার বাপ মন্তাজ আলী ওকরার করে ওকরারি কইলাম। ও পাগলিরে আমার কাছে বিয়া দিলে। না, এই কানুন না বেটা, আরে আমার পিঠে যা কুটা কুটলো, একবারে জিরা কুটিল। খাইমু রে, খাইমু রে, খাইমু রে। কি যে? খাইমু। মারেও খাইমু, বাপরেও খাইমু, সব যা, ঝালমুড়ি খা, যা, ঝালমুড়ি খা। এই, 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 মান বে, মান, মান। মতই মান, মতই মান। আমি একটা জিনিস বুঝলাম না রে ভাই, নখন। আমি আগে এই তিনটা গেছে লীলা 10টা টেকা খুঁজলাম, আমারে দিলাই না। পাগলি দিম না, ইয়া কইলে দিয়ে, পেট করে দিলাইলাই। বুঝিলাই দি। বেটি দেখা তিনটা দিছো। না, আমি এখন বেটা দেখলে হইতো না। শাড়ি এগু ফিনতাম হইব, ফিনলে তো টেকা দিবায় না নি? বদমাশ অকল। বদমাশ অকল। বদমাশ নি। ও। আও, উস্তাদ, নাও। কিতা রে? ইদানিং দেখি আতর আলীর লগে দেখাও করস না। গুন্ডা অইছস না কিতা? আতো কিতা? টাকা, টাকা। টেকা ঠিক আছে। আমার গুন কই? অগুন নে। অগুন নে। হ্যাঁ? বালা মানষর লাখান যাগি। মাত্র 50 টেকা। আঞ্জা বাদে দেখা করি। হ্যাঁ? বাকি হিসাব মিলাই দিবি নে। হট! যা রে লেচু খাইয়া কাটা পকেট চুর। দিন ফিরবো, আইজ তোর কাইল আমার। বুঝছস? King of the বাদশা অইবে একদিন। এই স্টেশনের আমার টেকনিকে চলবো স্টেশন, তোর টেকনিকে না। এই, আয়, দেখ, এই, এই, ও, ট্রেন আইছে না, দৌড় দাও, তুমিও দিলা। তোমরা কিতা লাগি? তোমরা কিতা? কুনু উচ্চ ফাচ্চ করবে না। সিট মারতে নানি, যুদিন সাউন্ড ফালাস না, ডাইরেক্ট জবো করি। মনে অয় রাত থাকি বাঁচার কুনু মাইর ফুত আছে নি স্টেশনো? ও নাই, আমি আছি অনো, তুই লইয়া যা গি ডাব্বার পিছে। বলো, অইতো না কইরাম, আমারে ছাড়ি দেও, আমার ভাই আইলে তুমরার উপরে থাকতো না, ছাড়ো। কিতা কইলে? এই, ভাই আইলে কিতা করবো? চিনস না নি মনাইরে, চিনস না? কুনু মাইর ফুতর সাহস নাই মনাইর সামনে বইয়া মাততো। আর তুই ভাই দেখাইলে আমারে, হ্যাঁ? এই ফুড়ি, করো সকাল, তাও মনাইর এরিয়াত। হুনিলা, বালায় বালায় নানি আমারে খুশ করিলা, নাইলে তো বুঝরে কিতা করমু। আমরা হকারি করিয়া খাই, ইজ্জত বেচিয়া খাই না। বালায় বালায় কইরাম, দুইজন হরিয়া যাগি, আর না চিল্লাইয়া মানুষ তোলা করিলিমু। মুজাহিদ, বালা মুখে মাতলে কাম অইতো না, লইয়া যাই কিতা? চল। এই, এই, চল, এই। কিতা গো সাদিয়া? ঘটনা কিতা? ভাই, মনাই আর মুজাহিদ আইছে আমার ইজ্জত নষ্ট করতো। পাগলি যদি না থাকতো, আমি মাইনষর কাছে মুখ দেখাইতে পারলাম না রে ভাই। মুখ দেখাইতে পারলাম না রে। ও, ও ঘটনা। চিন্তা করো না। আয় আমার লগে। আমার একটা দে। দে। দিলাম। আয় আমার লগে। আয় আমার লগে। অখন তোরে আমি কাটিলাইমু, মারিলাইমু। অখন তোরে আমি মারিলাইমু, কাটিলাইমু। জঙ্গি। দেউরির মাঝে লাঙ্গল তইলা মনে পাই না কেনে, কছাইন কিতা কয় মোর মনে। দেউরির মাঝে লাঙ্গল। তোমার সারিন্দাখান বন্ধ করো চাইন। অত সময় ধরি ট্রেন আয় না কেনে, আর চিল্লাচিল্লি করতা। কইলাম তো ঘন্টি দিল কোন সময়, অখনো আলা ট্রেন খাড়া করলো না, কারণ কিতা কিন্তা বুঝি না। আর কথার লগে খালি আমারে কঞ্জি দিয়া মারস কেনে মাইলি নেউরি, কোন লক্ষ্মী লাগাইবে তুই খালি কঞ্জি দিয়া মারস। তুমি খালি গান গাও। ও, মাই, মাই, মাই গো, বাজারো লাগাই দিছে, মাই, চুপ! স্টেশন বে। স্টেশনে তো নিজর ঘর নি। দূর যা, দূর মাইলি নেউরি কুনানোর, অত বাদ, অত বাদ, বাসা, বেটিন্তর কণ্ঠ অত বড় অইনি। দেখো, ফকির অকলর খাওয়া খেস দেখো। এই, তুমরা যুদি অনো বইয়া খাওয়া খেস করো, তে তো আমার ব্যবসার লাল বাত্তি জ্বালাইলিবায়। ও ট্রেন আইবার সময় আইছে, ওবা ট্রেনেদি যাও না কেনে? তাগা না রে, ই যে বাটে কইরা ট্রেনেদি যাই না কেনে, ট্রেনর তলে হামাই দিতাম নি, যেতে বইছি অনো লেন করবো। আর যে বাটে ফকির কইলায়, বুঝা যার না নি ফকিরর গেছে জিনিস বেচো না। যেতি সময় ফকিরর গেছে জিনিস বেচো, হেতি শরম করে না। বইলে সমস্যা অই যায় আল্লাহর বেটাই। বউত দিন বাদে আমার পুরা হাছা এখান কথা কইছো। ভুলি গেছো নি? অউ এলাকাত তুমি ভিক্ষা করতায়, আর দোকান এখান যখন সাঙ্গ উঠি গেছো, নাই নি? এলাকা না, স্টেশন, স্টেশন। অনেক কথাও। ওই যে ধাক্কাইস না, খালি কইন মারে। এই, আমার এলাকাত বইয়া আমারে দেখি শরম দেও। তুমরা ইন্তনে যাইতায় নি, না লাঠি লইতাম? ও বা সাবে ফকির মহাজন অলি মিয়া, ওই যে বারবার মন্তাজ আলীরে ফকির কইয়া ছুটো কররায়। মন্তাজ আলী এক সময় উজবলুয়ান জমিদার আছলা, বুঝছো নি? অখন না কপালর দিছে অইছইন ফকির, বারবার অতা কওয়া লাগে নি। আরে হুনো, কার কপালো কিতা আছে আল্লাহ ছাড়া কেউ কইতা পারতা নায়। সকালবেলার ধনীরে তুই বিকালবেলার ফকির ইখান বুঝরায় নি। দেখো, দেখো, ইনো আমি দোকান লইয়া বইছি, না সার্কাস লইয়া বইছি? এ দোকানওয়ালা রে ভাই, তুমার ইখান দোকান, আইতা জমিদারি বেশি দিন টিকে না, বুঝছো নি? যে জমিদারর লাগান মাতরায়, আল্লাহ কারে কিলা বলে। বাবা, তুমি তো কইলায় তুমি জমিদার, অউ কথাখান মতইরার জুবানরে কইছিলাম, আমার বাবা জমিদার আছলা, এক সময় আমরা তো জমিদার আছলাম। কি কইমু রে বাবা? আমার ধরিলু, ইয়া, মাবুদ চাউল যেলা কুটিন গাইল দিয়া দিরে নি। ওলা দুইটা আমার ধরিল ডালিল। একবারে জিরা কুটিলছে পারে। কিতা কইলে? কিগুর অত বড় সাহস বলকে করাপ্টেডর ফুয়া, আলার আলার বাজিগর মন্তাজ আলী উজবলুয়ানর ফুয়ার গোত্রর মাঝে আত তুলিল, এই তোর আত কিতা বেঁচে থাকছিল? ওই বাবা, আমার তো এই সাহস নাই। ফকিরে করে ফকির কুনানোর, ফকিরানি করে ফকিরানি কুনানোর। অনর মাঝে চিল্লাইরা এক ঘন্টা আমি কটাই না নি। আমি বিচার দিছি, আমারে অতাইন্তে মারছইন, কুটিলাইছইন, জিরা কুটিলছইন। আর তারা অনর মাঝে চিল্লাইরা, কি জিরা কুটা না করছে গো। ওই যে কান্দিস না, গুলাম বাচ্চা উড়া খাইয়া আইছো, অখন যত গুনাইবায় অত মানষে আরো দরম দেখবো। উজ বলুয়ানর ফুয়ারে মারি দিছো, অখন বাদ দেওয়ার কাজ না। সবর করিলাও, মাইর বেহেস্তো যাইবো না, আল্লায় তারার আতো টাটা ফালাইবো না। ও বা বর্তমান মাজন, আমার ফুয়া গুতার এতখান লম্বা একটা বন দিল, খাইবো না লগে পানি দিও। ওকলেন করে ওকলেন গুনাই দেবো। আর আজীবন করে ওকলেন উইলা, একটা কখনো, তোমার বন তুমি বড়, দুইটা খাও না কেন, আমি দুইটা খাইতাম। ইয়া, ভাই। হকরার ঘরো হকরা। বুঝা চিত অইয়া উঠতে পারে না। এর মাঝে চাইতো স্যার, দুইটা খাইতাম। ওই যে আমরার ফ্যামিলির মাই, তুমি টান মারি না, আর দেও না, দুইটা বেচলা তোমার লাভ, তুমি দুইটা বেচলা। ও তো মাত মাতবো কেন? বুঝা গেল। মাত না দিতা। ও না, না, আরে না, বা। না, আর জমিদার হইছো। ফকির বাচ্চা হইলে রে, ফকির নজর দেখা, বেটা, ফকির নজর। তাকে তো মনে হচ্ছে না। আর তুমি দুইটা কোন ভাই, তাই মুখ কখন বলে? ওই। বাচ্চা কোন ভাই? এই, তুমি একজন হরো না কেন? এই পাগলির বাচ্চা, আমি যদি আরো পুকুরের গেছে গেলাম, সুযোগ তুকাইতাম করি, তাইলে তুই কেনে ইখানো আজরাইলের খানকে বাধা দিলে? এই, ইগুরে দেখে কোনটা পাইবি নি? চলো, দুনিয়া থেকে তুলি লাই। ঠিক কথা কইছো, ইগুরে বাঁচাইয়া রাখা যাইতো নায়, নাইলে আমরা সব হামাইয়া গিয়া বাধা দিব। পাগলির বাচ্চা পাগলি। ঠিকউ কইছস। হুন, ওগুরে যুক্তি দিয়া নানি, স্টেশনর ভাড়া লইয়া যাইগি। পরে কাটিয়া রেল লাইনর উপরে থুই দিমু, সবে মনে করবো রেলে কাটিয়া গেছে। ও কাম করতে। এই, পাগলি, রুটি খাইতে নি? খাইতাম, খাইতাম দে। রুটি খাইতে নি? দে। কান্দা খাইতে নি? না। হ্যাঁ? খাইতাম না, খাইতাম না। এই, এই, বাসা, বাস। আচ্ছা। ইলা অইতো না। তোরে কতবার কইছি, ছলে বলে কৌশলে লইয়া যাওয়া লাগবো। তুই বুঝছ না নি? এই, উচ্চ ফাচ্চ করিস না। চুপ, চুপ। চুপ। আজকাল দেশো ভিক্ষা নাই, কেউ কেউরে ভিক দিতো চায় না। বুঝা যায় হকলটি অকি, হকলটি অকি, আমার থাকি আরো বড় অকি। কি যাও, ও কিতা রে, ও ভাই, আচ্ছা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এ মুজাহিদ, তাই খাইতো বে, লোভ খাইতো খান দে। লোভ লইয়া নিয়া দে। লোভ লইয়া আইরাম, লোভ লইয়া আইরাম, লোভ লইয়া নিয়া। এটা দিলাম লোভ। কিতা অইছে গো? ইতা তোরে আটকাইছে কেনে? পাগলিয়ে তো ইলা কুনুদিন কান্দে না, ইলা কুনুদিন কান্দছে না। বেতাবুর লাখান উড়ি দিয়া কান্দের। হ্যাঁ, নিশ্চয়ই কুনু ঘটনা আছে। আর ইতারে তো বালা করি চিনি। দুনিয়ায় কিয়ামত, কিয়ামত আইছে, কিয়ামত আইছে, একবারে নিকটবর্তী। এই পাগলি, তোরে হাছাউ কিতা খানির কথা কইছে নি? খানি দিতো নি তারা তোরে আনিয়া? বুঝলাম। পাগলি এইগুলো টানিয়া লইয়া গেল কিতার লাগি রইস রে। নিশ্চয়ই কুনটা দেখাইতো, কিতা দেখছে। ইয়া আল্লাহ, আল্লাহ। দুনিয়ায় কিয়ামত, আল্লাহ, আমরারে কিয়ামত থাকি রহম করো, রহম করো। ও নিচ্চা, হুনো একটা কথা কই। এই যে মনাই, আতর আলী আর মুজাহিদ, ইতার যন্ত্রণায় তো আমরা অতিষ্ঠ, বুঝছো? আমরা ব্যবসা বাণিজ্য ছাড়িয়া আটাইতাম, বুঝছো? ধান্দাত নাই আমরা। খালি তুমরা আছো নি যন্ত্রণার মাঝে, আমি যে কত যন্ত্রণাত আছি আমি জানি। তারার দ্বারা আমিও ব্যবসা করতাম পারাম না। ও নিচ্চা, হুনো, ইতার যন্ত্রণায় আমরা ব্যবসা বাণিজ্য সব তো আটাই যাইতাম, এটা বিহিত করো তুমি। এই, তুমরা আমার দোকানর সামনে কিতার লাগি আবার? চাচা রে বা, রাগ করার চেষ্টা করো। দরকার দেখি তুমার দোকানো আইছি। তুমি তো জানো, আমরা ভাই বইনর দুনিয়াত কেউ নাই। ও চাচা, তুমি তো আমরার বাপর লাখান। অত গলাইলিলে অলি মিয়া। ও চাই কিতা অইছে? চাচা, কিতা কইতাম তুমারে? মনাই আর মুজাহিদে আজকে আমার ইজ্জতর উপরে হামলা করছে রে বা চাচা। ও পাগলি, ও পাগলি যদি না থাকতো বা চাচা, আজকে আমি কেউর কান্দাত মুখ দেখাইতে পারলাম না অনে চাচা। সাদিয়া কিতা কও? ও পাগলি মানষর ইজ্জত বাঁচায়, জান বাঁচায়। কিন্তু দুঃখর বিষয় অইলো কিতা জানো? কুন কুলাঙ্গারের বাচ্চা জানি ইগুর ইজ্জতটা নষ্ট করলো, একমাত্র আল্লাহ তাআলায় জানইন, আর কেউ জানে না। কেউ না জানলে আমি জানি, আমি জানি, আর একজনে জানে। এ? তুই জানো, আর আরো জনে জানে। ক চাই গো মাই, ই সর্বনাশটা কে করলো? মেইন অইলো অউ ফকির বেটি আফজলর মা, আর আমি জানি। ঘটনা কিতা তুমরা হুনো। কিরা গো, কিতা অইছে? কুকাই একবারে শেষ অই যিরা। জান বালা নাই গো মাই, খালি তাপ তাপ করের। এই! এই, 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 তুই এটা পাখি চলে যা, যা, এই গেল আমি দেখি, যা। খেয়াল রাখিস, যা, তাড়াতাড়ি যা। খালা, আছে? দেখি কিতা অইছে, ভাই। সকালে। খালা। এই! জাগা, কই যাও? কই যাও? ও ভাই যাও। ও ভাই যাও। তোমার নাম স্মরণে গুরনিদানে চরণ ভিক্ষা চাই গো এলাহি, তোমার মতো দরদি আর নাই। তোমার নাম স্মরণে গুরনিদানে চরণ ভিক্ষা চাই গো এলাহি, তোমার মতো দরদি আর নাই। ও গো এলাহি। ও ভাই, ও ভাই, ও ভাই, ও ভাই। ছোট বাচ্চা। আল্লাহ, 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 রে বা। আসল তো ভালাউ জমাইছো, হ্যাঁ? এই। ও ভাই, ও মাই গো। এই। ও মাই, ও বাবা, ও বাবা, ও ভাই, ইলা ধাক্কা দাও। বউরে লইয়া আর ফুয়ারে লইয়া ভিক্ষা করিয়া ভালাউ তো আসন গাড়ছো। এই, বুড়ার বাচ্চা, তাইলে মনাই ট্যাক্স দেস না কেনে? ট্যাক্স তোর কুন বাপে দিত, হ্যাঁ? ও বাবা, ইবার করে বার রুজি রোজগারর দশ লামি গেছে। কেউ ভিক্ষা দিত চায় না, একটা টেকাও রুজি করতাম পারলাম না, তার লাগি দিলাম না রে বাবু। বেইমানর বাচ্চা, থাবা মারিয়া নি চেইন হারাই দিমু মুখে দি। ইয়াল্লা মুরব্বি। তোর বেটা মুরব্বি মারাই রে, মুরব্বির গুষ্টি মারি, তুই নি মুরব্বি। আচ্ছা, দুনিয়া গাইলতে চাস, আমার ট্যাক্স অখন দে। নাই রে বা, দেখি দে বউ আর ফুয়া অকল, তার কাছ থাকি কিছু মিলে নি। মিললে তুমারে দিমুনে রে বাবু, তইলে ইলা ব্যবহার করা ঠিক অর না রে বা। এই বুড়া, এই, এই, রুজি অউক আর না অউক, ইটা আমরার দেখার বিষয় নায়। স্টেশনো থাকতে অইলে আমরারে ঠিক রাখতে অইবো। অয় রে বুড়া, হুন, তোরে আর একটা কথা কইয়া যাই। তুই ইকানো আসন গাড়ছস, আমার ট্যাক্সও দিরে না। ট্যাক্স দিলাইবি এক সপ্তাহর ভিতরে। না, এক সপ্তাহ বেশি লেট অই যাইবো, 2 দিনর ভিতরে। আর যুদি না নি আশপাশে না নি ফাগলিরে দেখি তোর, দেখছি তো যে প্রেম বাটরে তুই ফাগলির লাগি। এ বেটা, শয়তানর বাচ্চা, যুদি ফাগলিরে যুদি ইকার জন্য রাখবে আনি, তাইলে মনাইর আসল রূপ দেখিলি। চউখ দেখবে কিলান বিঙ্গুল বলার লাখান লাল করি। মায়ায় রে পুত, মায়ায়। ও বুড়ি গুতার মুখে দি চাইতে দুখ লাগে রে পুত, তার লাগিয়ে কি বাবা, লুপ বাবাই। কিতা কইলি? মায়া তোর গুষ্টি মায়া। এই, এই, বুড়া, বুড়া, বুড়া। কিতা অইছে রে পুত, মায়া? শাশুড়ি কো? এ বেটি, এই, ফাগলির তানকিদার, উঙ্গা ফকিন্নি। ফাগলিরে তান দো, ফাগলিরে মায়া করি হুয়াক করি খাওয়াও না নি? বুড়ার বাচ্চা, আর যুদি দেখি না নি কুনু সময় ফাগলির লগে তুমরা উঠা বসা কররায়, তাইলে বুড়ারে আর বুড়িরে ধরিয়া আর ফুয়ারে ধরিয়া স্টেশন থাকি লাত মারি বার করি দিমু। ও পুত, তুমার চাচায় খারাপ কিচ্ছু কইছইন না রে পুত, চাচিরে কও না কেনে? ওরে পুত রে, আমারে কও। আমার বাপ তো ফকিরর ঘরর ফকির, উখরার ঘরর উখরা। কুন্তা কইয়া থাকলে আমারে কও, আমি বিচার করমু। ওই, ওই। যারে গিলা মুঙ্গা বইস, খালি তুরা বেশে বনাইলে কোন সময় উস্তাই কান তোর নাকো গেল, নু গেল। এ বুড়ার বাচ্চা, বকরার ঘরো বকরা, মুখ কান্তা বন্ধ করিলা। কালকে নানি, মুজাহিদের ফাটাই, 12টার আগে আনি আমার টেস্ট তুলে দিলে, আর যদি দিস না, তাইলে গর্দনা ধরি করে লাত মারি বার করে দিমু। এই স্টেশনে যদি আমি তোর বাপ বনাই, তাহলে আর কোনো তোর বাপ নাই, বুঝছো? বুঝছি রে, বুঝছি। আরে, ফকিন্নির বাচ্চা। দুদিন দেখি নানি, পাগলির লগে তোমরা তিনোজন রে, তাইলেও দেনে তোর ফুয়া। ও ফুয়ারে জানে মারি। আমার ফুয়া, আমার ফুয়া, আমার ফুয়া, আমার ফুয়া। মনে থাকবো তো? থাকবো তো মনে? আরে, বুঝছো? লা, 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 আল্লাহ, ইতা সহ্য করতে না রে বাবা। আল্লাহ, ইতা সহ্য করতে না। এরে গো, একটা খবর হুনছো নি? ওই দিন দোকানদার অলি মিয়া, কালকে ওই জালিমর উপরে বৈঠক বুয়াইরা। খালি আমার সাহস নাই। আর নাইলে ই জালিমি করি নানি, আমি একলাও দেখিলাম নে, সামলাইলাম নে। তুই মুখ বন্ধ কর। বৈঠক দি কিতা করতা? প্রমাণপত্র কুনতা রাখেনি মনাই মিয়ায়? কেনে থাকতো না? বড় প্রমাণ অইলাম আমি, আর জায়েদর বইন সাদিয়া। আর এর চাইতে বড় প্রমাণ কিতা থাকতো পারে? বড় প্রমাণ মানে? তুই আর সাদিয়া? কছাইন আমারে বড় প্রমাণ কিতা? তে হুনো। কি? কি? ও মাইজি, কিতা কানে কানে বাবারে কও? আমারে হুনাও না, আমার একজরা সাহস বাড়লো নে। তোমার সাহসর দরকার নাই। ছি, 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 ইতা কিতা কইরে তুই? কিতা বা অদিত্যা? কত ইমার্জেন্সি খবর করলায়। আর কিতার বইতো? ও যেন তাড়াতাড়ি আসো তো, কিন্তু সময় নাই। বাবা, যা কওয়ার কইলাও তাড়াতাড়ি, আমরা জরুরি কাজ আছে। উবা রে বাবা, বাজি, অত তরস্ত অইও না। মহাজন সাবে যেহেতু খবর দিয়া হকলরে আনাইছইন, বুঝো আগে বিষয়টা কিতা। অয়, অয়, কইরাম। ও পাগলি রে, আইজকু এই মুহূর্তে তোর বিয়া করা লাগবো। কিতা কইলা অলিচ্ছা? তোমার কিতা মাথা টাথা নষ্ট অই গেছে নি? আমি কেনে পাগলিরে বিয়া করতাম? কোন কারণে পাগলিরে বিয়া করতাম, হ্যাঁ? পাগলামি মাত মাতরা। আরে, আমরা ই স্টেশনো একজনে এক দায়িত্ব পালন করিয়া কাম করি। যার তার কর্ম লইয়া যার তার আছইন রে বাবা। অইলে ওই যে পাগলির পেটো যেটা সন্তান আছে, হিগুর দায়িত্ব তুমি নেওয়া লাগবো রে। ফকিরর বাচ্চা হুশে মাতরে নি, না বেহুশর গুল্লি খাই? পাগলির হুরুতার দায়িত্ব মনাইয়ে কেনে নিতো? কোন কারণে? অবশ্যই দায়িত্ব নেওয়া লাগবো মনাই, কারণ ই পাগলির পেটো যে বাচ্চা, ই বাচ্চার বাপ অইলে তুই। মানে কিতা? পাগলির পেটর বাচ্চার যে বাপ মনাই, তার কুনু প্রমাণ আছে নি? অবশ্যই প্রমাণ আছে। আমি আর ও ফুরি সাদিয়া। অবশ্যই জানি আমরা সবটা, আমরা সবটা দেখছি। তুই খালি ডরে আমি মাতছি না। এই ফুরি, এই মুখ সামলাইয়া মাত, জবো করিলিমু সিধা। এই মুজাহিদ, কারে জবো করতে? জবো করতে অইলে তোর বইনরে জবো কর। বইন? কে বইন? কার বইন? ও পাগলি অইলো তোর আপন বইন। হ্যাঁ? ইটা কিতা কও? ওই বেটা, তোর বইন। তাই ছোট থাকতে তোর মায়ে যেমনে দেখছে পাগল, বাবারে স্টেশনো ফালাইয়া গেছে। বাদে আমরা পাইয়া পাগল তো, কত পাগল ছাগল স্টেশনো বড় অইরা বেটা। আমি আর ও অলি ভাইয়ে চউখে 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 রাখি রাখি আইজ ও ফুরিটা অত বড় অইছে। আইজ তুমরা ও ফুরির লগে অতা কররায়, অথচ তোর বইন, তোর বইনরে জবো কর, কর জবো। তার মানে আমি আমার আপন বইনরে মনাইরা তো, ছি, ছি। ও মনাই, সোনা ভাইরে রে বা, তুই আমার বইনরে বিয়া কর। লক্ষ্মী ভাইরে বা, তুই আমার বইনরে বিয়া কর। মুজাহিদ, তুই কিতা মাতরে বুঝলে না? আমি একটা পাগলিরে বিয়া করমু? কুনুদিন। বুঝছি, ইলান অইতো নায়। তারে ধরিয়া তার লিঙ্গ কাটি লইবো। ঠিক কথা কইছস। এই স্টেশনর মাঝে আমরা বিভিন্ন পেশার মানুষ। কেউ পকেট চুরি করি, কেউ পান বেচি, কেউ ভিক্ষা করি খাই। কিন্তু এই যে কুলাঙ্গার, এই কুলাঙ্গারর এই শাস্তি ছাড়া আর কুনু শাস্তি অইতো পারে না। মনাই, তুই কো আমার বইনরে বিয়া করবে, কো। মুজাহিদ, ঠিক আছে, ঠিক আছে, আমি তোর বইনরে বিয়া করমু। আলহামদুলিল্লাহ, কুলাঙ্গারর সঠিক বিচার অইলো। কুলাঙ্গারের দুনিয়াত থাকা যায়।